আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম শাহি ফিন্নি। শাহি ফিন্নি বানানির লাগি কুকারো একটা প্যান বওয়াই নিছি। দিমু 1 litre fresh milk add করমু, আরো half litre fresh milk add করমু, তেজপাতা, দারচিনি। এখানো নিছি আমি মেজারমেন্ট কাপে 1/3 cup pulao rice. Pulao রাইসে ওয়াশ করিয়া 2 আওয়ার ভিজাইয়া রাখছিলাম। এখন আমি ফ্রেশ মিল্কর সাথে অ্যাড করি লইরাম। এখন অ্যাড করমু 2 table spoon Nido ব্র্যান্ডর powder milk. এখন অ্যাড করমু 3 table spoon sugar. Add করমু 1 চিমটি এলাচি পাউডার। অ্যাড করমু 1 চিমটি সল্ট। অ্যাড করমু 1/3 কাপ ডেসিকেটেড কোকোনাট। এখন অ্যাড করমু একটু yellow food colour, ফিন্নির কালারটা নাইস অওয়ার লাগি। এখন অ্যাড করমু 3 table spoon sweetened condensed milk. এখন আমি পটেটো ম্যাশার দিয়া একটু ম্যাশ করিয়া নিমু রাইস। ম্যাশ বলতে একটু ভাঙ্গিয়া নিমু, রাইস আস্তা আস্তা থাকতো না। এখন আমি অ্যাড করমু কাঠবাদাম। কাঠবাদামরে আমি ছোটো ছোটো করি কাটিয়া নিছি। এখন আমি কুকার থাকি লামাই লাইরাম। আর লামানির আগে আমি তেজপাতা, দারচিনি তুলিয়া নিমুগি। এখানো নিছি আমি ছোটো ছোটো মাটির পাতিল, দেখউক্কা, এগুলা ফিন্নির পাতিলও। উপরে আমি একটু ডেসিকেটেড কোকোনাট দিলাম। এখন আমি একটা গ্রেটার দিয়া কাঠবাদামরে উপরে গ্রেট করিয়া দিমু। এখানে পিস্তাচিওরেও আমি গ্রেট করিয়া দিমু উপরে। দেখো, খুব সুন্দর অইছে। আমি উপরে একটা কিশমিশ দিলাম। রেডি, শাহি ফিরনি রেডি। ওকে, দেখতে যেরকম সুন্দর, খাইতেও খুবই মজার। আর এই ফিরনিটা ফ্রিজো রাখিয়া ঠান্ডা করিয়া খাইলে খুব ভালা লাগে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম রহমতুল্লাহ।